ไม่ พุทธะ ข้าไม่ต้องการมันแล้ว ความอยากได้มงกุฎทำให้ข้าก่อบาปไม่ถ้วน มีแต่ใจข้าที่รู้ดี ข้าไม่เคยฟังหัวใจตัวเอง ทั้งชีวิตข้าทำร้ายมันอย่างโหดเหี้ยม แต่วันนี้ วันนี้สำนึกของข้าก็กบฏ ข้าต้องการความสงบ ไม่งั้นข้าต้องเป็นบ้าแน่ พุทธะ ความสงบอยู่ในตัวของเราเองแล้ว ไม่ต้องมองหาจากภายนอก ข้าต้องทำยังไง ข้าต้องทำอะไร ข้าต้องเลียบาดแผลตัวเองเหมือนสุนัขงั้นเหรอ จงมั่นคง ท่านคือราชา หากท่านปกครองอย่างถูกต้อง ท่านจะพบบัลลังก์ของความสงบและความสุขในตัวเอง และท่านจะมอบสิ่งเหล่านั้นให้แก่ชาวเมืองด้วย พุทธะ ในกายข้าแตกสลาย ข้ากำลังแตกสลายเป็นชิ้นๆ ท่านชอบดนตรีไหม ชอบ ชอบสิพุทธะ ข้าชอบดีดพิณมากเลย งั้นบอกเราสิว่า หากสายพิณของท่านเกิดหย่อนขึ้นมา ท่านจะเล่นพิณได้ไหม ไม่ได้ เสียงมันจะเพี้ยน ถูกต้องแล้ว และหากว่าท่านตั้งสายพิณตึงไปล่ะ หากพยายามเล่นสายจะขาดออก นั่นหมายความว่า สายพิณนั้นน่ะ ควรถูกขึงแบบไม่หย่อนเกินไป และถูกขึงแบบไม่ตึงเกินไป หากสายพิณทุกเส้นขึงอย่างถูกต้อง เสียงของพิณถึงจะกระจายออกไปได้ ใช่ไหม ใช่แล้วพุทธะ สายพิณของท่านมันตึงเกินไป อาชาติศัตรู หากพยายามเล่นมันจะขาด จงมั่นคง จงสงบ ทำตัวเหมือนกับสายพิณ ค้นหาสายพิณในตัวของท่าน แล้วเสียงดนตรีจะดัง มันจะดังออกมา ท่านพูดถูก แต่ข้าทำบาปมากเหลือเกิน ข้าอยากหลุดพ้นจากความรู้สึกผิด หากท่านทุกข์เพราะรู้สึกผิด งั้นก็จงหารากของความทุกข์นั้น อาชาติศัตรู เมื่อท่านลืมตาขึ้น มันคือเช้าของวันใหม่ ทำตัวให้เป็นเสียงดนตรี เมื่อเป็นเสียงดนตรีแล้ว ท่านจะเห็นหลักธรรมในตัวของท่าน แล้วจากนั้น ทั้งพราหมณ์และเสนาอำมาตย์ทุกคนจะหวั่นไหวเพราะหลักธรรม พวกเขาจะถูกดูดกลืนเข้าไป และเมื่อพวกเขาเคร่งหลักธรรม ชาวเมืองทั้งหมดก็จะเคร่งหลักธรรมด้วย